Ακούνε και καζίνο. Πάλι φωνάξε ρε γάμο, τι θα γίνει ρε, πάλι φωνάξε. Το φορολογικό και το ασφαλιστικό θα μας πάρουν τα σπίτια και τα χωράφια, μας διώχνουν από την Ήπεδρο. Και θέλουμε και εμείς να έρθουμε στη Βουλγαρία να ζητήσουμε και εμείς να γίνουμε Βουλγαροί. Επίκοοι και να μείνουμε στη Βουλγαρία, να γίνουμε αγρότες στη Βουλγαρία. Από την Ελλάδα μας διώχνουν. Τσίπρας. Ο Τσίπρας πρέπει να παραιτηθεί, να σηκωθεί, να φύγει. Είναι ο χειρότερος πρωθυπουργός που υπήρξε ποτέ στην Ελλάδα. Τα προϊόντα που μεταφέρουμε είναι κυρίως αγροτικά. Θα είναι έμπρακτη η συμπαράσταση και με μηχανήματα, θα έρθετε εδώ. Θα γίνει και έμπρακτη η συμπαράστασή μας. Το Σάββατο έχουν συγκέντρωση πανελλαδική στη Θεσσαλονίκη οι ομοσπονδίες μας και πιστεύω ότι από Δευτέρα θα είμαστε και εμείς στους δρόμους μαζί με τους αγρότες να λύσουμε. Застраховка, я Дарчава, я Ниви, само това. Колко застраховка за мен? 4.000 евро. 3 човек къща, 12.000 евро. Много. Та Ниви не е много пари това. Πιο малко та Ниви пара за страховка. Добре, откъде е това? Откъде идва това? Кой го прави? Държавата кой го прави? Само я Дарчава, я Европа. Клепсенто пари всички парламент, сега хора плащане, само плащане. Στα 100 евро, 100, τα 5 за мен. Я ми кажи, прави ли са гърците да протестират според теб? Прави са. Те българите трябва да се дигнат повече.